সন্ধ্যার সূর্যক্রমে অস্তাচল ঘিরে কাছে হালকা কমলা আড্ডা ছড়িয়ে দিচ্ছে। হোটেল কল্যাণে প্রবেশ করতে চোখে পড়ছে সজ্জিত লাউঞ্জ ও আলোর খেলার ঝলমল করা দেওয়া। কোমল বাতাসের সঙ্গে একপাশে বেজে উঠেছে নরম সঙ্গীতের সুর, যা মুহূর্তে মনকে শীতল ও আনন্দময় করে তোলে। কল্যাণের ছাদ ছেড়ে ধীরে ধীরে নামছে নিচে। সন্ধ্যার বাতাসে ভেসে আসছে ঢাকের স্বর, গানের সুর। শুরু হতে যাচ্ছে সেই প্রতীক্ষিত সাংস্কৃতিক অনুষ্ঠান, যেখানে মঞ্চ আলো করে উঠবে আমাদের সংস্কৃতির প্রাণ। সন্ধ্যা নামতে কল্লম থেকে বেরিয়ে পড়ে আলোকসজ্জায় ঝলমল করছে অনুষ্ঠান স্থল। মাইক্রোফোনে ভেসে আসছে শেষ মুহূর্তের ঘোষণাগুলো। আমরা নিচতলায় চলে এসেছি। আমাদের কানে একটু একটু করে সঙ্গীতের মূর্ছনা কানে লাগছে। অবশেষে আমরা এখন রিসেপশনের দিকে চলে এসেছি। আমরা একটু করে অনুষ্ঠান স্থলে প্রবেশ করব। আপনারা চলুন, আপনাদের সাথে আমরাও একসাথে সাংস্কৃতিক অনুষ্ঠান উপভোগ করি। সাথে রয়েছে কক্সবাজারের বহুল আলোচিত সি ফুড। আমরা সি ফুড খেতে খেতে আজকে কলর হোটেলের মনোমুগ্ধকর সাংস্কৃতিক সন্ধ্যা উপভোগ করব। বলতে বলতে কলর হোটেলের নিচতলায় আমরা এখন রিসেপশনের দিকে চলে আসছি। কলর হোটেলের রিসেপশনটাকে দেখতে খুবই সুন্দর, মনোমুগ্ধকর এবং আলোকসজ্জা সম্বলিত। সকালবেলা আমরা খুব ভোরে আসায় ক্লান্ত এবং ঘুম ঘুম চোখ নিয়ে সুন্দর করে ভিডিও করতে পারিনি, তাই আপনাদেরকে এখন একটু ঘুরে ঘুরে দেখাবো এবং কিছুক্ষণ পরে আমরা মঞ্চের দিকে যাত্রা শুরু করব। ইতিমধ্যে আমাদের অতিথিরা মঞ্চের দিকে যাওয়া শুরু করেছে। আমি আপনাদেরকে নিচতলাটা একটু ভিডিও করে দেখাই। প্রবেশের সঙ্গে সঙ্গে অতিথিদের জন্য সাজানো আসনগুলো চোখে পড়ে। প্রতিটি টেবিল ও চেয়ার সাজানো সুন্দর ফুল ও বাতির আলোয় আলোকিত। বাতাসে ছড়িয়ে থাকা সুগন্ধে আতিথেয়তার আহ্বান জানাচ্ছে। আমরা 8 জন বসবো বলছিলাম। 8 জন। স্যার নিচে হচ্ছে কাবাব, বারবিকিউ, সি ফুড, আর দোতলায় হচ্ছে চাইনিজ বাংলা। আমরা 8 জন কোথায় বসবো? আপনি নিচে বসবেন? নিচে only 8 জন না? সবাই আসছে 8 জন? 8 জন সবাই আসছে? স্যার জি, গেস্ট আছে আপনার? সবাই একসাথে? আমরা কোথায় বসবো? হ্যাঁ জি স্যার। এখন কক্সবাজারের বহুল আলোচিত সি ফুড অর্ডার করতে যাচ্ছি। এখানে রয়েছে ম্যারিনেট করা বিভিন্ন ধরনের সি ফুড, বিভিন্ন ধরনের কাঁকড়া এবং দামি দামি মাছ এবং কিছু চিকেন ফ্রাই এবং টার্কিশ চিকেন রয়েছে। খুবই সুস্বাদু এবং মনোমুগ্ধকর এই আইটেমগুলো আমরা এখন অর্ডার করেছি। আমাদের বুকিং দেওয়া শেষ। এখন আমরা আমাদের নির্দিষ্ট আসনে গিয়ে বসছি। ওখান থেকে আমরা সি ফুড খেতে খেতে মনোমুগ্ধকর সাংস্কৃতিক অনুষ্ঠান উপভোগ করব। চলুন আমরা এখন সাংস্কৃতিক অনুষ্ঠান উপভোগ করার জন্য আমাদের নির্ধারিত আসন গ্রহণ করি। দেখুন, এখানে সি ফুডগুলো প্রসেসিং করা হচ্ছে। এগুলো আমাদের অর্ডার দেওয়া বিভিন্ন ধরনের সি ফুডগুলো আমরা এখানে অর্ডার করেছি। অল্প কিছুক্ষণের মধ্যে আমরা এগুলো পেয়ে যাব বলে আশা করছি। চলুন আমরা নির্ধারিত আসনে বসে আমরা গানের ফাঁকে ফাঁকে সি ফুড এবং বিভিন্ন ধরনের আনন্দ উপভোগ করি। মঞ্চে আলো ঝলমল করছে, পটভূমিতে হালকা নকশা আর সামনে বসানো শিল্পীদের মুখে উজ্জ্বলা। অনুষ্ঠান শুরু হবার সাথে সাথে শ্রোতাদের মনোযোগ মঞ্চের দিকে চলে আসে। গান ও বাদ্যযন্ত্রের সংমিশ্রণ যেন সন্ধ্যার আকাশের সঙ্গে মিশে এক অন্যরকম জাদু তৈরি করেছে। শুরু হলো কলেল হোটেলের নিয়মিত আয়োজন সাংস্কৃতিক সন্ধ্যা।
টিভিসি গান করছি অমরনাথ। চোখে আধা দেখি ঘুম আসে না আমার রাতের বেলা শুয়ে শুয়ে শুধু ভাবি তোমার কিভাবে পাবো আমি তোমার চোখেতে হারিয়ে যায় আমার মন তোমার চুল দেখে পাগল যে আমি এখন হৃদয়ের কথা আমি বলি কারে আসে না কাছে আমি শুধু ভালোবাসি জানি কেন ভালোবাসো না শুনে দিয়ে যখন তুমি থেকে যাও হৃদয়ের মাঝে আমার ঝড় জিউটা প্রেমে পড়ে আমার কি যে হলো পাগলে বললাম আমি আগে ছিলাম ভালো আরে কিছু আর মালাই না এই তোমারে ইরা ইউ সোনা নো তোমার শুধু তুমি ভালোবাসো যে আমার ও না দিয়ে যাও না একটু দূরে হাসো না কেন ভালোবাসো না অনেক দিন হলো তুমি কলেজ আসো না মনের মাঝে তাই সুর বাজে না কোথায় হারালে অমরের নিরানি আমি হব যে তোমার জীবনে আসো না ওরা একটু পাশে বসো না ওরা কিছু ভালো লাগে না ওরা কেন ভালোবাসো না একটু কথা কও না পিছন ফিরে চাও না একটু তুমি হাসো না কেন ভালোবাসো না কথা কও না পিছন ফিরে চাও না একটু তুমি হাসো না কিছু ভালো লাগে ভালো আছি ভালো থেকো আকাশে ঠিকানায় চিঠি লিখো ভালো আছি ভালো থেকো আকাশে ঠিকানায় চিঠি লিখো প্রিয় তোমার মানা গাড়ি প্রিয় তোমার মানা গাড়ি বাহুলের মনটার হয় আমার ভিতর বাড়ি আছো তুমি আমার ভিতর বাহিরে আছো তুমি
তোরে পুতুলের মতো করে সাজিয়ে হৃদয়ের কোটরে রাখিব আর হৃদয়ের চোখ মেলে তাকিয়ে সারাটি জীবনে গড়ে দেখিব যেন তোর মাঝে হারিয়ে
Curah-curah di sana. लिपट के पागल मुझे बनाए पहले से ही कर रहा था और मुझे कर पाए तेरी चुनरी लिपट के पागल मुझे बनाए पहले से ही कर रहा था और मुझे कर पाए जाने तमन्ना करना ऐसा सीखा नाम दिए तुझे कसम आए जवानी तेरे একটু ওয়াশ করা হয় মুছে দিতে
गाना गाए लती गए मुझे तो तेरी मुझे तो तेरी मुझे तो तेरी बड़ी गुंगा उलाला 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 सुनाना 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 अब मेरा हो गया उलाला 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 तू है मेरी सुनाना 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 अब मेरा हो गई गालों पे कभी मीठे मीठे हो छुआ लो उन्हें लो मिल मारे सीटी दे दे गालों पे कभी मीठे मीठे हो तेरा सावन भरा की गाया ये मेरा जो बेचारा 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 छेड़े तुझको लड़की तू है बड़ी गुंगा उलाला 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 तू है मेरी बंदगी चुनाना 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 अब जावा हो गई चिपक चिपक के चलती है कभी कभी दौड़ाए कभी कभी चलती है कभी कभी कहानी में ढंगी कश्मीर में तू कन्याकुमारी साथ की कटदल को पूरी सारी कश्मीर में तू कन्याकुमारी सारी एक तरफ जगड़ा है साथ फिर भी टकरा है तो कदम चलते हैं जो लगता है खाज है वो करता है तेवर तो करता है तेवर कर बदल गिरता है जुर्म फिर भी अपनी जी कभी कभी चलती धीरे कभी कभी मुड़ जाए हर रात बहन की चांद वाली की हो जंगल जाए कश्मीर तुम्हारी की करने को पूरी सारी कश्मीर में तू कन्याकुमारी साथ की करने को दिल में हाँ है होठों पे ना दिल में हाँ है होठों पे ना बड़े बाजार में दिल छोड़ गए तालिमा टुकुर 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 का हाँ टुकुर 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 जश्न
जिंदगी है एक लतीफा, उस लतीफा एक खलीफा, मेरे मौके पे छोटे छोटे करे, उनके झीले का सलीका, हमसे सीखो ये तरीका, पल में सदिया की जिंदगी करे। आओ तुम भी ले लो मजा, आओ तुम भी ले लो मजा, वरना भी कर दो বাচ্চাটা নাচতে দেখো जोली मेरी या मोहम्मद, लौट कर मैं न जाऊंगा खाली, जोली हाँ सबकी जोली ना बीजी, जोली मेरी या मोहम्मद, लौट कर मैं न जाऊंगा खाली। कूदते कूदते तुझको देखो, देखो कैसे गया नबी हो गया हूँ, एक बदर फिर रहा हूँ, मैं यहाँ से रहा हो गया हूँ, या नबी मेरे दिल का दिलासा, आया हूँ दूर से मैं होके रूहासा, या नबी मेरा दिल का दिलासा, आया हूँ दूर से मैं होके रूहासा, ओ कर दे तू मेरा नबी मुझको इधर जब तलक तू पाना देना बिगड़ी, जागे ना सवाली, पर तो जोली ना सवाली, पर तो जोली पर तो जोली आसम, पर तो जोली मेरी या मोहम्मद, लौट कर मैं न जाऊंगा खाली, लौट कर मैं न जाऊंगा खाली। दम अली दम दम अली दम दम अली दम दम अली दम दम अली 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 अली दम Ali Ali dum dum Ali Ali dum dum Ali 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 Ali
कलंदर दमादम मस्त कलंदर अली दम दम दे अंदर का पहला नंबर शाबाश कलंदर लाल मेरी अपनी बना लेना लेना तेरी रात तेरी वरदाश की शाबाश कलंदर दमादम मस्त कलंदर अली दम दम दे अंदर अली का पहला नंबर शाबाश कलंदर ओ लाल मेरी ओ लाल मेरी मारहबा मारहबा Damatam, Alita, Alita, Shagisha, Lal Meri, Lal Meri. हिला के बैठा रे चढ़ा दो सुना हाय हाथ हिला के बैठा रे चढ़ा दो सुना दौड़ा अरे इंद्र बाड़ी ऐसो देवा बुझते ने बोपीड़ा बुझते ने बोपीड़ा और जलपानो गोरी ने की दादर छीड़ा रे चढ़ा दो सुनर देवड़ा हाथ लागे बैठा रे चढ़ा दो सुनर देवड़ा रे गाला ये बोइटर सब मरबे तुम राजा और दो तूफाना शीला किंतु तो का सबे चली रे चढ़ा दो सुनर देवड़ा लागे बैठा रे चढ़ा दो सुनर दौड़ा रे भाभी अमर गोरिया से लाल रंगेर साड़ी भाभी अमर गोरिया से लाल रंगेर साड़ी हाथे बोल काथे दिशमी काथे छुरी ओ बाते अबला गाछर फूल काने झूली से झुमका ना मेरे दिल अरे इसका मोरा बस খাবারটা ভালো ছিল তাই না देखो बस कलिया एक बार किंतु जीवन करबो शांतो रे चढ़ा दो हाथ लागे बैठा रे चढ़ा दो सोनार दरवा रे अल्लाह मेघ दे पानी दे तेरे तू अल्लाह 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 मेघ दे पानी दे छाया तेरे तू अल्लाह मेघ दे बड़ा बड़ा रुसे तो खाना बिना मुझे पानी लाएगा करना मेरे भोलों की जोलो बड़ा बड़ा रुसे तो खाना बिना पानी लाएगा करना तेरे भोलों की जोलो अल्लाह मेघ दे पानी दे छाया तेरे तू अल्लाह मेघ दे अल्लाह मेघ दे पानी दे छाया तेरे तू अल्लाह मेघ दे ए बुबुरे दीते ना
আমার